వందనాకు అందరికీ మీరందరూ సాయమినరే మరోసారి మిమ్మల్ని వదనానికి దేవుడు నాకు సాయంత్రంతో మిమ్మల్ందరూ నన్ను ఈ వెనులరి ఈ లైవ్ ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మీరందరూ మంచి దేవుడి రోజు మరి విశ్వాసం మరి మున్నటికి అందరినీ నన్ను అనుకుంటున్నాను. మరి నన్ను మీ అందరి గురించి కూడా ప్రాంతంగా నన్ను దేవుడు నిజంగా మనందరూ కాపాడు వాసనం చాలా మంచి ఆరోగ్యం ఇస్తున్నాం. మరి అన్ని విషయానికి ఓన్లీ మనం తోడు మంచి మరి మున్నడికి మనం తీసుకోవస్తున్నాం. నిజంగా దేవుడు మనందరూ దేవుడికి మరి రోజు మన ప్రాంతం కావాలా, మరి దేవునికి వందనం మనకి ఎత్తవాల. మరి మనడు యవ్వన కుశలక గురించి చాలా విషయం మనం నేర్చుకుందాం. విన్నాడా నేను కూడా మనడు దేవుడి మాట మన క్యాన్సర్ కడ యవ్వన కుశల కబురు నుంచి 9వ అధ్యాయం యవ్వన కుశల కబురు 9వ అధ్యాయం మొత్తం మనడు నేడు మరి దేవుని వాక్యం మన క్యాన్సర్ కడ మరి మీ బైబిల్ మతకు మీరు తీసి ఊడటి నన్ను చదువుతాను. మరి మీ మతకు ఊడటి మరి లేకపోతే మీరు క్యాన్సర్ చదువుతాను. యవ్వన కుశల కబురు 9వ అధ్యాయము మరి 1 నుంచి నన్ను 12 వచ్చిన చదువుతాను. దాని తర్వాత మరి వచ్చిన చదువు నన్ను మున్నటి చేస్తాను. యేసు అరిది అంజోరి మన్నంగా పుట్కాత నుంచి గుడ్డువాండుగా మత్త ఒక మనసుని ఊడుతో ఆస్కే ಒಂದು శిశుర్కు ಒಂದು ఊడి రవి బేనో తుంక్త పాపతి వల్ల ఈయన గుడ్డివాడుగా పుట్టుతో ఈయన తుంక్త పాపతి వలన ఇల్లుకు ఈయన తల్లి తప్పేరు తుంక్త పాపతి వలన ఆయన జ్వర తలుపుతారు. దానికి యేసు ఈయన తుంక్త పాపం అయ్యో ఈయన తల్లి తప్పేరుకు తుంక్త పాపం అయ్యోని దేవుడి శక్తి ఈయనగా తోపిసనానికి ఈయన ఇలా పుడుతో పయాల మందనస్కే ನನ್ನ ನಾನಿನ್ ರೋತ್ತೋರಿನ పనుగు తుంగవాలి నరకవైతే అస్కే బేన కూడా పని తుంగాలు లోకತೆ మందనస్కే నన్నే లోకತೆ మందన మనుసులకు వెలుంగాస్ మినన్ ఇంజొరకెత్తో ఈటిని కెత్తస్కే ఓండు నేల్ది వచ్చి ఉచ్చుల్తే బురద తుంగి ఆ బురద తీసి గుడ్డివాని కంటికిని పొర్రో రాసి నే మంజి సిలోవాం ఇందని ఎరువినే నొరుం ఇంజొరకెత్తో సిలోవాం ఇందని మాటకి రోత్త బర్తోనించి అర్థం అస్కే ఓని దగ్గర మత్తరు మళ్ళా ఓడి గుడ్డివాండగా మత్తస్కే ఓని ఉడతారు అందరూ ఇండు కుది మంచి తలపనోండు కదా ఇంజోరే కెత్తరు. కొంతమంది ఓండే ఇత్తరు, ఇంకొంతమంది ఓండు అయ్యో ఓని తీస్తే మీన ఇంజోరే కెత్తరు. గోని ఓండుబోనో నన్నే ఓండు ఇంజోరే కెత్తం దానికి ఓని నూడి ನಿಮ್ಮ ಬೇಲ ಉಡಕತ್ತಿನ ಇಂಜೋರೆ ತಲುపుతారు. దానికి ఓండు యేసు ఇందని ఒరండు మరి బురద తుంగి నా కంటికిని పొర రాసి నిమ్మ అంజి సిలోవాం ఎరువుని నొరుము ಇಂಜೋರೆ ಕೆತ್ತೋ ಆಲೆ ನನ್ನ ಅಂಜಿ ನೊರ್ತಸ್ಕೆ ಊಡ್ತಾನೆ ಇಂಜೋರೆ ಜವಾಬಿತ್ತು అస్కే ఓరు ఓండు బెగ్గ మీద ఇంజోరే తలుపుతారు. అస్కే ఓండు నాకు తెలియ ఇంజోరే కెత్తో. దేవుడు మరి ఈ మాట దీవిస్తూ ఇక మా డూడ్కు గుడ్డివాండుగా పుడుతాడని మరి యేసు బాగుతుంట మెత్తది మన ఓడినాడు. మరి గుడ్డివాండుగా పుడుతాడని యేసు ప్రభు బాగుతుంట మెత్తది మన ఓడినాడు. మరి యేసు ప్రభు మరి ఈ కుశల కాబట్టి మన ఊడుకు చాలా గొప్ప కార్యం తుంగరు వాస్తున్నాం, గొప్ప పని తుంగరు వాస్తున్నాం. చాలామంది బాగా తుంగటము, తర్వాత ఏతిని దాచిరసంగా మార్చటము, తర్వాత 5-6-2 కీకని మరి 5 వ్యక్తిని మంది పైగా పంచటం, తర్వాత యేసు ప్రభు ఏతిబొర నడదటం, తర్వాత ఇలాంటి మనం చాలా ఊడరు వస్తాడ ఒక అధికారి మరిని బాగా ఊడరు వస్తాడ. ఇక కూడా మన ఊడితాడా మరి గుడ్డివాడిగా పుడుతుండే యేసు బేలా బాగుతుందో ఇస్తుంది మన ఊడకడ. మరి మున్నే మనడు మరి గుడ్డివాణి మరి బాగుతుందో యేసు ఇస్తుంది మన ఊడకడ. 1 నుంచి 12 వరకు నేను చదువుతాను. ఈ గూడుకు మరి ఈ గుడ్డివాని పరిస్థితి ఊడుకోండు మరి పుట్టగా నుంచి గుడ్డివాడు బెసుక నుంచి మరి పుట్టక నుంచి వండు మరి గుడ్డివాడు అనమాట. మరి యేసు అలా అర్ధ అంజరం అన్నాక ఇక ఊడుకు ఒక గుడ్డివాడు మరి వేడకత్తో ఒక గుడ్డివాడిని యేసుక్రీస్తు ఊడుతో ఆ శిశురు కూడా ఓంతో మొత్తారు శిశురు కూడా తలుపుతారు. రబి మరి బేనో తుంక్త పాపతి వల్ల అయ్యిండు గుడ్డివాండుగా పుడుతూ అని తలుపుతారు. ఇది కూడటి మరి లేవేకాండము తర్వాత కొన్ని మరి దేవుడే భాష రాస్తా పుస్తక ఓడుకున్నాడు
దేవుడి పుస్తకత మా దేవుడికి దాటమంతే. మరి మీ తప్పేసుకురు తుంక్త పాప మరి పిల్లం కూడా వేద్యం జరగమంత అనమాట. వాటిని బట్టి శిశుడికి తలపరు మత్తురు బేరాయం జరిగింది. మరి ఈయన తుంక్త పాపం వల్ల ఇలా మీనుండే, లేకపోతే మరి ఈ తప్పెరుకు తుంక్త పాపత వల్ల ఇలా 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 మీనుండే ఏం జరే తలుపుతూ అసలు ఏసు బాధికత్తో దానికి ఏసు ఈడు తుంక్త పాపం అయ్యో, ఈడు తల్లి తప్పెరుకు తుంక్త పాపం అయ్యోని దేవుడి శక్తి ఈయనకు తోపేసినాక ఈడు ఇలా పుడుతూ మరి వాడు పుట్టుకతను గుడ్డివాడు పుడుతుంది, వాడు తుంక్త పాపకి నీకు అయ్యే కానీ మరి ఒక తల్లి ఒక అయ్యరు ఒక తుంక్త పాపం అయ్యే కానీ మరి దేవుని శక్తి ఈయన ఒకటి తోపిసి బరదనానికి వాడు ఇలా పుట్టుతో ఇంజరు ఏసుకెత్తాం ఊడాటిగా వాడు పుట్టు గుడ్డివాడిగా మొత్తం యేసు ప్రభు మరి ఓడు మరి ఓనగా వాసి ఓన ఊడతాడుగా మరి శిశురికి ఓనుకుని తలపుతాడు మాట ఇక ఓడినాడు. మరి దేవుడి శక్తి ఓనెవడ తోపిస్తున్నా ఇంకోడు ఇలా పుడతాడుగా మాటిగా ఊడన్నాడు. వాడు మున్నే ఓడతాడా ఓడు పుట్టుకుదని గుడ్డు వాడిస్తుంది మాట ఓడతాడా. మరి యేసు ప్రభు బాధ్యతను దేవుడి శక్తి ఈయనొకటి తోపిస్తున్నాకి నేను ఇలా పుడుతాను సరే మరి యేసు ప్రభుకి ఎచ్చను. దేవుడి ఇలా కచ్చను మరి దేవుడి శక్తి ఈయనకు తోపిస్తున్నాకి ఇలా పుడుతుంది కచ్చను. అసలు దేవుడికి వచ్చను పైల మందనస్కి నన్ను నాయన రోగ్తోని పని తుంగవాలే నరకవైతే అసలు బేన కూడా పని తుంగాలో లోకతే మందనస్కే నన్నే లోకాతే మందని మనుషులకు వెల్లుంగాసు మీరా నింజోరే కెత్తం యేసు ప్రభుకి వచ్చను మరి నన్ను రోత్తును పని తుంగన నన్ను వత్తాను నన్ను తుంగవాలి జరిగి వచ్చను. వాళ్ళకే మరి ఈ లోకత్కి నన్ను వెలుంగాసి మీనాన్ని జరిగి వచ్చినాం. లోకతే మందనస్కి నన్నే లోకతే మందని మనుషులకు వెలుంగాసి మీనాన్ని జరిగి వస్తాం. మరి లోకత్కి మరి నన్నే వెలుంగాసి మీనాన్ని జరి మన ఇంతమంది కూడా మనం ఊడతాడా యెహోవా కుశల కబురు మరి 8వ అధ్యాయం 12 వచ్చినది కూడా మనం ఊడతాడా అదొడుగుకేతాం. మరి ఈ లోకత్కి నన్నే వెలుంగాసి మీనాన్ని జరిగేతాం యేసు ప్రభు అనమాట. మరి వెలుగిదని దేవుడు నన్నే ఎదురికి వచ్చినాం. మరి ఈ మాట వారు మొన్నే వారికి ఎత్తో దేవుడు భార్య లెక్క వచ్చినాం ఎత్తుకు మరి ఇక ఓరో మంచి పని మరి తుంగట మాట ఊడితాడా ఈ గుడ్డు అని బాగుతుంగి వానికి వెలిగిస్తుంది మాట ఊడితాడా దేవుడు మొన్నే మాటకెత్తాం. తర్వాత ఇక ఆ వెలుగు బేలాయితోడ తోపేస్తున్నాం. ఇక మరి గుడ్డువానికి ఆ కణికిని ఆ బాగుతుంగి వెలుగు బేల మరి ఎత్తుడో ఇక వాడు తోపిస్తున్నాం. నిజంగా ఆ కార్యం వాడు తుంగురమిన ఇక మా డోడుకు లోకత్య మందినస్కి నన్నే లోకత్య మందిని మనుషులకు మరి వెలుంగాసి మీనాన్ని జరిగి వచ్చినాం. అవును ఈ లోకత్కి వెలుగు ఓడు మినో కాబట్టే మనడు మరి ప్రతిరోజు వెలుగు ఉన్నాడు. వాడు బతికి మినో కాబట్టే మనడు కూడా బతికి మినాడు. భారత్కు మన తుంక్త దేవుడు ఉండే మన తయారు తుంక్త దేవుడు ఉండే ఈ భూమి తిని మరి ఆకాశని ఉక్కని మరి పొడిదిని మరి నెల అన్నీ తుంక్తది ఉండే మన ఊడ నెట్టుకు అన్ని తుంక్తది ఉండే. అందుకని వచ్చినాం నన్న ఈ లోకత్కి మరి వెలుంగాసి మీరు దగ్గరికి వచ్చినాం. అసలు యేసుప్రభు బాత్ తుంక్తాం మరి 6వ వచ్చిన మూడుకు వీటిని కెత్తాసుకే వాడు నేల్ది ఉచ్చులతో బురద తుంగి ఆ బురదని తీసి గుడ్డువాని కణికిన పొర రాసి నీ మంజి సిలోవం ఇందని ఎరువిని నొరుమింజొరే కెత్తం సిలోవం ఇందని మాటకి రోత్త భర్తో నింజొరే అర్థం ఒకటి ఆ గుడ్డువానగా అత్తపై యేసుక్రీస్తు బాతంతో మన నేల్ది వచ్చి ఆ మణుకు తీసి గుడ్డువాని కణికిన పొర రాసి ನಿಮ್ಮ ಸಿಲೋವಾಮ್ ಇಂದನೇ మరి ಎರಿವಿನ ಅಂಜಿ ನಿಮ್ಮ ನೊರುಮಿಂಜರೆ ಕೆತ್ತ మరి సిలోవామ్ ఎత్తుకు రోత్త భర్తో నింజరే మరి ఇంజరు అర్థం అనమాట. ఆస్కే ఉండు వాళ్ళకి ఆ గంజి మరి ఆ కణుకు ఆ సిలోవామ్ మీద ఎరివిని నొర్తపయ ఓనికి మొత్త ఆ గుడ్డితనం ఇస్తుంది దెమ్మెరుతే వాడు భాగత్వం వాడు మరి భాగత్వం ఇద్దది మనకి ఓడినాడు. అస్కే మరి చాలామంది మరి ఓన్తో మొత్తారు కదా వాడు ఆ గుడిద కుది మొత్తాడు మరి ఆ గుడిద కుది మంచి మరి చాలా మరి బిచ్చ మొత్తం వాడు మరి తలపోరే తింజరు మొత్తం వేళ
ಒಂದು ಮತ್ತರು ಅವನಿಗೆ ಊಡಿ ఇలా కచ్చిన ఊడటి అస్కే ఓన్ దగ్గర మత్తోరు మళ్ళీ ఓండు గుడ్డివాండుగా మత్తస్కే ఓని ఊడతారు అందరూ ఈండు కుది మంచి తలపన ఉండు కదా ఇంజోరికి ఎత్తారు. కొంతమంది ఓండే ఇస్తారు, ఇంకొంతమంది ఓండు అయ్యో ఓని తీస్తే మీనో ఇంజోరే కెత్తారు. ఓల్డ్ ఓంతో మత్తోరు అందరూ ఓని గుర్తుపెత్తారు. గుర్తుపేసి కొంతమందికి వచ్చినారు, అరే ఈయనే కదా కుది మంచి రోజు మరి బిచ్చ మత తలపరు మొత్తం ఓండే కదా ఇంజోరే కచ్చినారు. కొంతమంది ఓండే ఇస్తారు, కొంతమంది అరే ఓండు అయ్యో ఇంజోరి కచ్చినారు. అసలు ఓండు బేలా ఇంజోరికి ఎత్తాం ఊడటిగా 10వ వచనం 9వ వచనం ఊడటిగా ಓಂಡು ಬರೋ ನನ್ನೇ ಓಂಡು ಇಂಜೋರೆ ಕೆತ್ತೋ దానికి ఓరు నూడి ನಿಮ್ಮ ಬೇಲ ఓడకెత్తి ఇంజోరే తలుపుతో ఓడికి అందరు బరు నిమ్మే ఇంజోరు, కొంతమంది ఓಣೆ ఇంజోరు, కొంతమంది ఓండు అయ్యి ఇంజోరికి వచ్చారు మత్తస్ಕೊಂಡು మరి నన్ను ఆ గుడ్డివాడు నన్నే ఇంజోరే ఓంಡು ఒప్పుకుంటావు. అసలు మరి ಬೇಲ నీకు మరి కంటుకు ಬೇಲ వస్తా ఇంజోరు తలుపుతారు. అసలు ఓడికి ఎత్తో మరి యేసు ఇందని ఓ 2 బురద తుంగి నా కంటికిని పూర రాసి నీ మంజి సిలువ మెరివి నొరు ఇంజోరికి ఎత్తావు ಆಲೆ ನನ್ನ ಎಂಜಿ ನೊರ್ತಸ್ಕೆ మరి ఊడుతా నింజరే జవాబిత్తాం. మరి యేసు ప్రభు కెత్తాడిగానే ఉడంచి మరి ఆ సిలువ మీద నెరివిని నొత్తోటికి మండు ఓడాడు. నొత్తోటికి మండుకు ఓడాడు. ఆలకే ఓడు మరి ఊడుతో కనుక్కు మరి ఊడుతో పుట్టస్క నుంచి ఓడు మరి గుడ్డివాడికి మొత్తం మరి అలా సంవత్సరం మొత్తం మనకు తెలియదు. కానీ నేను చూడండి దేవుని గొప్ప అద్భుతం చూడండి, ఆశ్చర్యం చూడండి. మరి ఇంజడి దాకా ఇలా జరుగుతుందో ఎవరోసారి అని తెలియదు మనకి. మరి పుట్టస్క నుంచి గుడ్డివాడిగా మంచి మరి మధ్యతే బిడ్డని ఇలా తుంక్కు మరి బాగొత్తురు మరి బెచ్చొంద మీద మనకు తెలియదు. కానీ ఇక మన బైబిల్ తోడుకు మరి యేసు ప్రభు గొప్ప కార్యం తుంకు వాడు మున్నే కెత్తున్నాయి కెత్తావు కదా ఈ లోకత్కి మరి వెలిగిందను నన్నే ఏం జరికెత్తావు. ఈ గోటి మరి ఈ గుడ్డివాడు వెలుగు ఉండవు. ఇక మరి ఈ లోకత్కి వెలిగిందని దేవుడు ఉండే కాబట్టి వాడు ఆ గుడ్డివానికి వెలిగిస్తావు. వాడు కణుకు వాడు ఊడను, వాడు కణుకింతోనే ఈ లోకత మందిని వెలుగు బాధ వాడు ఊడను, వాడు బాగా తుంకుతావు. మరి యేసు ప్రభు గొప్ప కార్యం తుంకుతావు, గొప్ప పని తుంకుతావు. వాడు గుడ్డివాడిని వాడు మరి బాగా తుంకుతావు. వాడు బెచ్చ గొప్ప పని అది కూడా మరి వాడు ఉచ్చులు ఇడిపుచ్చి ఆ మండులు తిని ఆ బురద తింగి వాడిని కణికిని పొర రాసి వాడు బాతికెత్తావు. మరి సిలువ మీదని ఎరివిన గంజిని నొరు మింజరికెత్తావు. ఆలకే వాడి నొర్తపయ్య వాని కణుకు మరి వేడకాసన వాడు బాగా ఎత్తావు. దేవుడు బెచ్చో గొప్ప కార్యం దుంకుతావు, బెచ్చ గొప్ప పని దుంకుతావు, అద్భుతం దుంకుతావు. మరి గుడ్డు వాడిని బాగా దుంకుతావు. బెచ్చ గొప్ప దేవుడు వాడు కెత్తాడిగే మరి ఈ లోకత్కి నన్ను వెలిగిందని కెత్తావు. వాడు కెత్తాడిగే ఆ వెలుగు మరి బేల ఈతడు తోపిస్తావు. ఆ వెలుగు ఆ గుడ్డివానికి ఎత్తు, ఆ గుడ్డివాడి నుంచి ఊడను అసకి ఓడు బెగ్గమైన జరి తలుపుతారు. అసకి ఓడు మరి నాకు తెలియని జరిగి ఎత్తావు. వాడిని తలుపుతారు. యేసు ప్రభు బెగ్గమైన తలుపుతా భయ్యా ఆ మందును మరి నాకు తెలియని జరిగి ఎత్తావు, తెలియని జరిగి ఎత్తావు. ఈ గోటి మరి ఒక గుడ్డివాడిగా బాగుతుంటే యేసు ప్రభు ఓడినాడు మనాడు. వాని విశ్వాసం కూడా ఓడటి మరి యేసు ప్రభు కెత్తటిగా జరే కెత్తావు. ఇదికు వారు యేసు ప్రభు కెత్తారు అనమాట. వాడు పాపం తుంగున బేలాయని జరి కెత్తావు. అసలు ఈ గుడ్డివాడికి వచ్చినావు మరి వాడు పాపం తుంగున పోను నాకు తెలియదు. కానీ నాన్న మరి గుడ్డివాడిగా మొత్తం కానీ నాకు సూపు వస్తాను నన్ను ఊడినాన్ని జరికెత్తావు. అసకే ఓరు మళ్ళా ఓని నూడి ఓడు నీకు బాధ తుంకుతో వాడు బేలాన్ని నీకు సూపు ఇస్తో అని చెప్పి తాగుతాడు. దానికి వాడు నన్ను ఇదివరకే మీకు ఎత్తాను కొని మీరు కేంజిలేరు భారీ మళ్ళా తలుపుని మీరు కూడా వాని శిశువుకి ఆదవాలని ఇష్టపరిచినరే అని జరిగి ఎత్తావు. అసకే ఓరు నిందిసి నిమ్మే ఓనికి శిశువుడు అయితేని కొని మా మత్కు మోసేని శిశువుకి నీరాం మోసేతోటే దేవుని తిరిగితో ఇంజి మాకు ఎరకే గోని ఇంటి బెగ నుంచి వస్తావు ఇందని కూడా మాకు తెలియ కదా ఇంజరే కెత్తు. ఈ గోటి ఒక ఊకే మళ్ళా తలుపురం మొత్తం నీకు బేల సూపు వస్తే ఓండే ఇస్తాడే సూపు ఓండే బాగా దుంకుతో నేను తలుపురం మొత్తం ఆ గుడివాడికి ఎత్తావు. నన్ను మున్నేకెత్తాను కదా మరి మీరు మళ్ళా తలుపనీరు కదా భార్యలు తలుపనీరు. మరి మీరు కూడా వన్ శిశువుకి అయితే అయిందరే మరి తలుపును ఓడటిగా ఆ దేవుడు మంచి తెలివిస్తావు. ఆ గుడివానికి దేవుడు మంచి తెలివిస్తావు.
ಆಗ ಮಂದಿని పరిసేరుకొని వరుతో తిరేనాకి మరి దేవుడు మంచి తెలివి ఇస్తాడు మాట ఇక ఓడినాడు మంచి తెలివి ఇస్తాం ఒక తలపని ప్రశ్న అన్నిటికీ ಒಂದು సమాధానానికి వచ్చు నాకు మంచి ఇంకా మన మున్నటి కూడుకు దానికి ఆ మనసుండు ఓడు నాకు చూపితో అత్క నా ఉండు బెగ నుంచి వత్తంచి మీకు తెలియకుండా మొదట నాకు ఆశ్చర్యంగా మిందే పాపం తుంగరని మొరకి దేవుడిని క్యాంజో ఎంచమన్నాడు పుణ్యమినాడు ఒరండు దేవుడికి వెరిసి ఓనికి దండం వాటి ఓని ఇష్టం తుంకు ఓని మొరకి దేవుడికి ఎంచుతో మరి నాకు చూపిస్తున్న బేగన మీకు తెలియ నాకు ఆశ్చర్యం ఏంది జరు ఓరినే తలపను అలాగే ఇంక భారిత్తం ఆ గుడ్డివాడు మరి పాపం తుంగునని మొరకి దేవుడి క్యాన్సర్ ఇంజోరు పుణ్యమినాడు కొని దేవుడికి వెరిసి మనకు దండం వాడుకోండి బాత్రూమ్ తినాలే ఓని ఇష్టం తుంకు ఓని మొరకిన దేవుడు మనకేంచుతో నిజమే మనడు దేవుడే మరి దేవునికి వెరిసి మనం దండం వాడుకో ఓని ఇష్టం మన తుంకు దేవుడు మన తుంకుతో పారదాన దేవుడికి ఏంచుతో అదే వాడికి ఎచ్చడం అనమాట. మరి ఈ లోకం తుంక్తస్కుడి నుంచి మరి పుట్టుక గుడ్డివాని కంటికి ఓ రెండు సూపు ఇస్తాడు మనడు మరి బెస్కేకి ఏంజలాడు కదా వాడు దేవుడి దగ్గర నుంచి వాదకుండా మతుకు ಬೇದೊರಟ್ಟು ಕೂಡ ತುಂಗೋಗೋದ ಇಂಜೋರೆ ಕೆತ್ತೋ ಅಸ್ಕೆ ಅವರು ಪಾಪತೆ ಪುಟ್ಟಿ ಪಾಪತೆ ಪೇಸ್ತ ನಿಮ್ಮ ಮಾ ಕೆಚ್ಚರಿನ ಇಂಜೋರು ಕೆಚ್ಚಿ ಅವನನ್ನು ಬೈದಕ್ಕೆ ತೋರಿಸಿತ್ತು ఊరిటి ఆగ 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 మత్తోడు వాడు మంచి మాట తిరిగిండు గుడ్డివాడు బాగత్తపయ్య చాలా మంచి మాట తిరిగిండు దేవుడు మంచి జ్ఞానం ఇస్తావు వానికి వాడు భారించిన ఊడటి ఇప్పుడు ఇంతవరకు మరి పుట్టుక నుంచి గుడ్డివాడు మొత్తం బేడో బాగుతుంటాడు మన బెస్ట్కి ఏం జరిగాడు కదా ఇంజరే ఓని తలుపునాం ఊరికి యూదురికి ఇంకోని ప్రశ్న వాడుతున్నాం ఆగ మొత్త పరిచయకు ಒಂದು ప్రశ్న వాడుతున్నాం ఊడటి వాళ్ళకి వాడు భార్యతో వాడు దేవుడి దగ్గర నుంచి యేసు ప్రభునికి వచ్చినాం వాడు దేవుడి దగ్గర నుంచి వాదుకుంటే మతుకు మరి ಬೇದೊರಟ್ಟು కూడా తుంగో కదా ఇంజరికెత్తాం వాడు యేసు ప్రభు మరి దేవుడి దగ్గర నుంచి వస్తా కాబట్టి వాడు తుంగుతో లేకపోతే వాడు ಬೇದೊರಟ್ಟು తుంగాలో కదా ఇంజరే కెచ్చనం అసలు మొత్తం యూదురికి నిమ్మ నాకు మా కెచ్చనే ఇంజరి ఓరిని మరి మైస్ ఓరిని రోజు చెప్తాను ఊడటి యేసు బాగా తుంగుతో దాని తర్వాత మంది యూదులకు చాలా ప్రశ్న వాటి తలుపున్నారు అని నేను బేలా భాగత్రిని తలుపుతాను వాడికి ఎత్తాం తర్వాత ఓరి అయ్య ఎవరైనా తలుపుతాను నేను బేలా భాగత్రిని వాడికి మంచి సమాధానానికి ఎత్తాం తర్వాత మళ్ళీ రెండోసారి కరిగించి మళ్ళీ తలుపుతారు నేను బేలా భాగత్రిని వాడిని మళ్ళాకి ఎత్తాం దేవుడు వాడిని బేలా బాగుతుంది వాడిని బేలా చూపిస్తుండకి ఎత్తాం మరి దేవుడి దగ్గర నుంచి వస్తాడు కాబట్టి వాడు నాకు చూపిస్తాను జరి వాడు మంచి సాక్ష్యంకి ఎత్తా ఊడటి నేను మనడు కూడా ఒకవేళ దేవుడు మన బాగా దుంకుతాపయ్యా అచ్చ గట్టిగా మంచి మన సాక్ష్యంకి ఎత్తగా మరి కెత్తవాలి మనడు మాకు చాలా పెద్ద డోరు మత్తారు మరి పరిస్థితులకి మరి వేరే వారు మత్తారు వారందరూ మరి బైబిల్ మరి బోధిస్తున్నారు తర్వాత దేవుడు మాట మరి వారందరూ తెలుసు వారి ముని తిరుగులకు మరి చాలా జ్ఞానం కూడా కావాలి కానీ గుడ్డివానికి దేవుడు మంచి జ్ఞానం ఎత్తగా అన్ని ప్రశ్న మంచికి వచ్చినాం మంచి విశ్వాసం వాడు కలిగి విన్నాం మరి మనడు కూడా మరి దేవుడు మన బాగా దుంకుతాపయ్యా మేము తలుపు మాడు మరి దేవుడే సాక్ష్యం మనకి ఎత్తవాలి దేవుడు మరి నా జీవితాన్ని కూడా మరి ఇలా కార్యం దుంకుతాం మరి గొప్ప పని దుంకుతాం మేలు దుంకుతాం అని నేను ఖచ్చితేనే మరి దేవుడు అయితే తీరేనో మరి నేను మూడికి ఎత్తవాలి మరి దేవుడి విశ్వాసాన్ని నిచ్చి మన సాక్ష్యంకి ఎత్తవాలి మన లోతువారికి మరి మన నాటిన వారికి మన ఫ్రెండ్స్కి అందరికీ మాడు మరి మన సాక్ష్యంకి ఎత్తవాలి మరి దేవుడి గురించి మాడుకి ఎత్తవాలి మరి మూడవ మాట ఓడుకాడ మూడవ మాట మా డోడుకు ఆత్మహత్య గుడ్డితనం ఇస్తుంది మా ఊడితాడు ఆత్మహత్య గుడ్డితనం ఇస్తుంది మా ఊడితాడు మరి ఇది 35 వచనం నుంచి మరి 41 వచనం వరకు మన ఊడితాడా ఆత్మహత్య మరి గుడ్డితనంగా మినరు ఇత్తది మన ఊడికడ ಓನಿನಿ ಓರು ಬಯದಿಗೂ ತೋರಿಸಿತ್ತರು ಇಂಜಿ ಏಸುಕೇಂಜಿ ಓನಿ ನೂಡಿ ನಿಮ್ಮ ಮನಸ್ಸಿನ ಮರಿನಿ ಪರ ನಮ್ಮಕಂ ತಾಸನಿನೇ ಎಂಜೋರೆ ಕೆತ್ತ దానికి ఓండు అయ్యా నన్ను ఓని పొర నమ్మకం తాసనానికి ఓండు బేనో ఎంజోరే తలుపుతో ఏసు ఓని నూడి నిమ్మని ఊడి మిని నీగ తిరిగి ఓండే ఎంజోరి ಕೆತ್ತೋ జప్పునే ఓండు ప్రభువ నమ్మనా ఎంజోరి కెచ్చి ఓని మరి మొడక్తో ఓట్ మరి ఆಗ యూదులకు మరి పరిసరకు వారందరూ మరి ఓని బయట తోసిత్తపయ్య మరి ఏసు క్యాన్తో అనమాట
ఓడు మరి ఆ గిల్లో ఇంజే మరి బయటకు వద్దాను క్యాన్స్తపై ఆ యేసు అన్న గంజి బ్యాలెన్స్ తలుపుతా నిమ్మ మనిషిని మరినప్పుడు నమ్మకంతో ఆశ నేను ఏం చేస్తా ನಿಮ್ಮ మరి దేవుడు రోత మరిన పొర ನಿಮ್ಮ నమ్మకంతో ఆశని నేను చెప్తా మరి మనిషిని మరి బేనం మరి యేసు ప్రభే మనిషిని మరి భార్య ఇతుకు ఓడు మరి ఓడు మరి ఆ లోకత నుంచి మరి మన లోకతికి ఈ భూలోకతికి వస్తాం ఈ భూమి పొరడికి వస్తాం ఒక మనిషిగా ఈ లోకతికి వస్తాం ఈ లోకత ఉండు దేవుడిగా మనిషిగా ఈ లోకత మనిషి ఉండు మరి జీవిస్తాం గొప్ప గొప్ప కార్యక్రమంతో ఉండు మరి శిరోధపురం నీ శంక నా శంక ఉండు నెత్తూరు కాస్తావు మరి నీ పాపకి నా పాపకి వండు మరి సెమిస్తున్నానికి ఈ లోకతికి వస్తావు కాబట్టి మరి మనిషిని మర్రిగా వండు ఈ లోకతికి వస్తావు అదే వండు తలుపును మరి మనిషిని మరిని పొర నేను నమ్మకంతో ఆశని నేను తలుపుతావు అసకి ఆ గుడ్డి వండు మరి ఆ మనిషిని మరిని పొర నమ్మకంతో ఆశన వండు బేను అని చెప్పి తలుపుతావు అనమాట అసకి వండుకెత్తావు ಯೇಸು ನೋಡಿ ನಿಮ್ಮ ಊರಿನ ಊಡಿ ಮೀನಿ ನೀಗ ತಿರೇನಂಡು ಓಡ್ನೆ ಎಂಜರ್ಕೆತ್ತೋ ಅಸೆ ಜಬ್ಬುನೇ ಓಡು ಪ್ರಭು ಅನ್ನ ನಮ್ಮನ ಎಂಜರ್ಕೆಚ್ಚು ನಿಮ್ಮ ಮೊಡಕ್ತೋ ಹೊರಟು మరి నన్నే నీతో తిరిగిన నువ్వు నిమ్మ ఊడి మీని మరి ఓని నన్నే ఎంజర్కెత్తపయ్యా ఓడు జబ్బునే యేసుప్రేమ మొడక్తో మరి యేసుప్రేమ నమ్ముతో యేసుప్రేమ మొడక్తో యేసుప్రేమ దండకు వాడుతావు ఒకటి అసలు యేసుప్రేమ పేరు నమ్మకంతో వస్తావు ಓಡು ಮರ ಅವರು ಗುಡ್ಡಿವಾಡು ಓಡು ಬಾಗತ್ತೋ ಓಡು ಆತ್ಮತ್ತು ಕೂಡ ಗುಡ್ಡಿವಾಣಿಗೆ ಮತ್ತೋ కానీ ఇంజ నమ్ముతో ఇంజ యేసుప్రభు నమ్ముతో ఇంజ ఓడు ఆత్మతి కూడా గుడ్డివాడికి ఇల్లో వాళ్ళకే ఓడు బయట కూడా ఓడు ఓడు కణకిని కూడా ఓడు ఊడను ఓడు బయట ఊడను కణకింతోనే ఓడు ఆత్మతి లోపల కూడా ఓడు గుడ్డివాడికి ఇల్లో బయటకు ఓడు యేసుప్రభు పర్ నమ్మకంతో ఆస్తో ఓని మొడతో మరి ఓండే దేవుడి మనం తెలుసుకుంటాం మరి యేసు ప్రభు దేవుడు నాని భాగంతో దేవుడు ఈయన ఏం చెప్పి తెలుసుకుంటపయ్యా మరి ఓనిపుర నమ్మకం తాసి మరి ఓని మొడతాడు మాటికి ఓడినాడు వాళ్ళకి ఇడుపు మన ఓడుకు ఆగ పరిసరికి ఇలా చాలా కొంతమంది మొత్తం వేరేవారు ఊరి గురించి మన ఓడుకడ ఓరి ఆత్మతో ఓరి గుడ్డితనం బేల మొత్తం ఇస్తుంది ఇక మంతే యేసు ఓని నోడి 39 వచ్చినాను సవనను అసలు యేసు గుడ్డివారు ఊడనాటు ఊడనోరు గుడ్డివారు ఆదనాటు తీర్పు తొంగనానికి నన్న ఈ లోకతికి వస్తాను జొరకెత్తో కొనితోటి మొత్తం పరిశీలికున్నబట్టి కొంతమంది వీటిని కేంచి మమ్మ కూడా గుడ్డివారమే ఇంజొరే కెత్తారు అసలు యేసు వర్ణుడి మీరు గుడ్డివారిగా మతుకు మీకు పాపం మన్నం గోని మమ్మ ఊడన ఇంజి మీరు కెచ్చనేరు కాబట్టి మీరు ಪಾಪತೆ ಗಟ್ಟಿಂಗ ನಿಚ್ಚಿ ಮೀನೀರು ಇಂಜರಿಕೆತ್ತೋ ఒకటి యేసుప్రభు బాతికెత్తో మరి ఈ లోకత్కి మరి గుడ్డివారు ఊడనాటు ఊడనోరు గుడ్డివారు ఆదనాటి తీరుతుందని నన్న ఈ లోకత్కి వత్తని జరికెత్తో మరి యెషయా అధ్యాయం మన ఓడుకు మరి 29:18 మంతే బేలా మంతికు మరి ఆ రోజు మరి బేడత్ మరి కేంజవారు మీనరు చెవిటి వారు మీనరు వారందరూ కేంజిస్తారు మరి ಬೇನರತ್ಕು మరి గుడ్డివారిగా మీనరు వారందరూ ఊడితోరించరు మిందే మరి యెషయా గ్రంథం 29 మరి 18 వచ్చినట్టు మిందే అది అదే మాటని మరి యేసు ప్రభు ಈಗ ಕೆಚ್ಚನು మరి గుడ్డివారు ఊడనాటు మరి ఊడనోరు గుడ్డివారు ఆదనాటు తీర్పు తొంగనానికి నన్ను ఈ లోకత్కి వస్తాను జోరే ಕೆತ್ತೋ అసలు పరిచయం తలుపున్నారు మరి మా అమ్మ కూడా గుడ్డివారమే తలుపున్నారు అసలు యేసు ప్రభు ಕೆత్తోరు ఒకవేళ మీరు గుడ్డివారత్కు మీ ఒకటి పాపం ఇల్లే కానీ ఒకవేళ మీరు ఊడనీరింజరు మీరు కచ్చినీరు కదా మీ ఒకటి పాపం మిందే ఏం జరికెత్తాం ಇದಕ್ಕೂ ಯೇಸು ಈಗ ಬಾತಿರಣ ಇದಕ್ಕೂ ಒರಿ ಹೃದಯತೆ ಒರಿ ಆತ್ಮತೆ ಪಾಪಂ ಮಿಂದಿಂಜರೆ ತಿರೇನು ಈಗ ಗುಡ್ಡಿವಾಂಡುగా మొత్తండు వాడు దేవుడిని నమ్ముతాడు ఓన ఆత్మ తింజే మరి గుడ్డితనం ఎత్తదిల్లే మరి నిజమత్త దేవుడి బేడ తెలుసుకుంటాడు ఇక పరిసేరుకు ఎదుర్కోరు మినరు ஒரு బయటకు ఓడినారు కానీ ஒரு హృదయతే ஒரு ఆత్మతే గుడితనం ఏంది ఆ గుడితనం బాత ఇదుకు మరి ఈ లోకದ మందనే మరి సైతాన్ బాత తుంగితే ஒரு ఆత్మతే మరి గుడ్డితనం తుంగిತ್ತು మరి దేవుడిని నమ్మకుండా ఒరిని ஒரு కణకినికి ஒரு ఆత్మతిని గుడ్డితనం తుంగిತ್ತು దేవుడు చాలా అద్భుత తుంగరు మీను
దేవుడు మాట ಕೆಚ್ಚರ ಮಿನರು ஒரு ಕ್ಯಾನ್ಸರ್ ಮಿನರು ఊడరు మినరు కానీ ఎవరు మరి దేవుడిని నమ్మిళ్ళు. అందుకని దేవుడి బాధకెత్తో మీరు గుడ్డివారుగా మతుకు మీకు పాపం మన్న కానీ మమ్మ ఊడనామించి మీరు కచ్చలేరు కాబట్టి మీరు మీ ఒకటి పాపం నిచ్చిమింది ఏం జరిగేస్తాం ఒకటి ஒரு మరి మా మూడిన మా ఒకటి పాపం ఇల్లే ఏం జరు మినరు కానీ యేసు ప్రభు బాధకెత్తాం మీ ఒకటి పాపం నిచ్చిమింది జరిగేస్తాం. ಇದಕ್ಕೆ ஒரு ಆತ್ಮದ ಪಾಪಂ ಇತ್ತದ ಮಿಂದೆ ஒரு యేసు ప్రభుని ఇంకా నమ్మిళ్ళు ఒకటి పాపం ఇత్తది ఇంకా మిందే అనమాట. ఒకటే మరి పాపం ఇత్తది మిందే ఓరు మరి యేసు ప్రభుని తెలిసి కూడా నమ్మటం మీరు చాలామంది మరి ఓండే దేవుడిని ఇంజోరే ఒక తుంత పని పేసి ఒక తుంత గొప్ప గొప్ప మరి ఆ అద్భుత మరి పని పేసి ఒక నమ్మట పిల్లలు మరి ఈ లోకದ మంది సైతాన్ని బాత్తుందే ఓరిని ఆపొంది యేసు ప్రభు నమ్మకుండా మరి తుంత గొప్ప గొప్ప కార్య ఓడకుండా ఆపురమిందనమాట. ఆపురమింది నేను నిమ్మ కూడా మరి గుడ్డివానిగా మినినే ఆత్మది గుడ్డివానిగా మినినే మరి దేవుడి మరి నీతో మరి ఈ మాటకి వచ్చినాం యేసు ప్రభు గురించి మరి తెలుతుపై కూడా మరి యేసు ప్రభు గురించి మరి ఓడే దేవుడు తెలిసి కూడా నిమ్మ మరి నాకు ఓడకుండా మినినే మరి యేసు ప్రభు తీరేను నీ ఒకటే మరి నీ ఆత్మతే మరి పాపం మీద నీ ఆత్మంతే మరి గుడ్డితనం మిందించరే ఆ కణుకు తెరిసి మరి యేసుక్రీస్తు బేండో మరి దేవుడి బేండో ఊడాయని జరిగితే యేసు ప్రభు తీరేను నీతాను ఆ గుడ్డివాడు ఊడాటి ఓ నవటే మరి ఆత్మతి గుడ్డితనం మొత్తపై ఒక యేసు ప్రభు నమ్ముతో ఆ యేసు ప్రభు మొడక్తో బెచ్చ గొప్ప సాక్ష్యం అన్నది యేసు ప్రభుని బాధంతో ఆగ మొత్తరందరూ కూడా మంచి సాక్ష్యం ఇస్తో ఇంజే ఆ ఆత్మహత్య కూడా వాడు గుడ్డితనం వెళ్ళకుండా యేసు ప్రభు నమ్ముతాడు మన ఓడినాడు. నేను మీ ఆత్మీయ జీవిత గుడ్డితనం మీరు మినిరే మీ సమస్య వత్తపై మరి దేవుడే దాయకుండా మీరు మినిరే మరి దేవుడి మీద తీరేను ఆ గుడ్డితనం తీసి వాటిని తీరేను ఓండే మీకు మరి మీ రక్షణ ఏదైనా దేవుడి జన తీరేను మీ ఒకటే మందిన పాపం మరి బేలా దేతింజరు మీరు ఓడినరే మరి యేసు ప్రభు మీరు వరటి మరి నమ్మకం తాసుకు మీ పాప మరి మొత్తం దెంబిరిత నీ శంక నా శంక మరి 2000 సంవత్సరం క్రితం ఈ లోకతికి వస్తావు ఆ శిలదుపురం నెత్తురు కారుస్తావు నీ పాపం నా పాపం సీమిస్తూ ఉండు నిమ్మ తూనది బాధ్యతకు ఓనిపుర మనం మరి విశ్వాసం తాసి నమ్మి ఓడే దేవుడి జన మనం ఒప్పుకొట్టుకు మనడు రక్షణ పొందుతాడు ఓ రోజు మనడు మరి 3 మందిని మరి దేశத்துக்கு మనం దేతాడు బెస్కెట్కి మంది బ్రతుకు మనడు మరి ఏదితాడు. ఇక మన ఊడుకు కొన్ని విషయం మనం గమనిస్తూ 3 మాట మనకి ఆస్తాడు గుడ్డి వాడికి వేసి బాధంతో తర్వాత ఓరు మరి పరిసరకు ఓరు తలపని ప్రశ్న అన్నిటికీ జవాబుకి ఎత్తాం 2వ మాట. మరి 3వ మాట మరి ఆత్మతే మరి గుడ్డితనంగా మందనోరు మీనోరు ఇద్దరు మనం ఓడతాడు. మరి ఇక మన ఊడుకు మరి గుడ్డివానిగా మత్తోడు మరి యేసు క్రీస్తును ఆరాధిస్తున్నట్టుగా ఓని మడుకు మరి ఓని మడక్తో మరి అలాంటి మనిషిగా ఓని బేల మార్తో ఎత్తుకు ఓని విశ్వాసం చాలా గొప్పది. ఇంకోటి ముందే మన ఊడుకు మరి యేసు క్రీస్తు ఇంజన్ వాడిని తెలుసుకుంటావు యేసు క్రీస్తు వరో మినో ఇత్తదో అని తెలుసుకుంటావు మరి 9వ అధ్యాయము మరి 11వ వచనం ఇక మిందే నేను బాధతో బేను ఎత్తస్కే వాడు యేసు క్రీస్తుని ఎత్తావు వాడు యేసు క్రీస్తు బాధంతో ఇంజనం తెలుసు మరి రెండోసారి బాధకెత్తావు ఒకటి మరి వాని గురించి వాని గురించి నేను కెల్లా ఏం జరగదు తప్పుతారు ఈ దొరుకు అసలు తలకు వాడిని బాధకెత్తావు. ఇక 9వ అధ్యాయం 17వ వచనం మిందే ఓండు మరి దేవుడికెత్త మాటకెత్తనుండు వాడు బేండలే దేవుడికెత్త మాటకెత్తనుండు వాడి విశ్వాసం కొంచెం పెరిగితే ఊడటి ఫస్ట్ వాడు యేసు క్రీస్తు మనుషుడిని జరికెత్తాం తర్వాత ఇక వాడు ప్రవక్త అని జరికెచ్చడం వాడు దేవుడికెత్త మరి మాటకెత్తను వండు జరికెత్తాం. మరి వాళ్ళకి మరి 3వసారి మన ఊడుకు మరి 33వ వచనం ఇక మిందే ఓండు మరి దేవుడి దగ్గర నుంచి వస్తుండు కాబట్టి వాడు నాకు చూపిస్తావు వాడు బేండలే మరి దేవుడి దగ్గర నుంచి వస్తుండు మరి దేవుడి దగ్గర నుంచి వస్తుండు జరికెచ్చను. ఇంకోరు మాట ఉడుకు మరి ఓనిని మరి వాడు మడక్తో
మున్నే ఓండు యేసు ప్రభు జరికెత్తాం. దాని తర్వాత ఓండు మరి దేవుడి మాట ಕೆತ್ತನೋಡು జరికెత్తాం. దేవుడి ಕೆತ್ತ మాట ಕೆತ್ತನೋಡು జరికెత్తాం. దాని తర్వాత ఓండు మరి దేవుడి నుంచి వత్తోడు జరికెత్తాం. నాలుగోదిగా ఓండు మొడತ್ತು ஒரு గుడ్డివాడిగా మత్తోడు ఈ లోకతిన ఓండు ఉడిల్లో ఆత్మతి గుడ్డివాడిగా మత్తోడు మరి యేసు ప్రభు బాధంతపయ మరి యేసు ప్రభు తెలుసుకుంటాం. ఓడే దేవుడికి ఎత్త మాట ಕೆತ್ತనోಡು తెలుసుకుంటాం. మరి దేవుడి నుంచి వత్తోడు ఓనే తెలుసుకుంటాం. దాని తర్వాత ఓరిని మొడక్తో ఓని నమ్ముతో యేసు ప్రభు దేవుని జనం నమ్ముతో మరి నాడు నీ వంతు నా వంతు నేను తెలుసుకుంటేనే మరి యేసు ప్రభు మీను ఓరో మీను తెలుసుకుంటేనే మరి ఓండు కూడా మరి దేవుడికి ఎత్త మాట ఈ లోకత్తు మత్తపై ఇప్పుడు ಕೆತ್ತ నీకు తెలిసే వాళ్ళకి మరి మరి ఓడు దేవుడి నుంచి వత్తోని జరే మరి నేను తెలుసుకుంటేనే వాళ్ళకి ఓడిని నమ్ముతేనే ఓడిని మొడకుతేనే మరి దేవుడిని తలపను. ఒకవేళ మీరు యేసు ప్రభు దేవుడిని తెలుసుకునకపోతే మీరు తెలుసుకున్నట్టు ఇంకా సమయం మనకిల్లే సమయం వెళ్ళే ఓడి దేవుడిని తెలుసుకున్నట్టు దేవుడు మీ అందరూ సాయంత్రంతో దేవుడు మరి ఈ మాట దీవిస్తూ నన్ను చిన్న ఒక సాక్ష్యం చిన్న ఎగ్జాంపుల్ సాక్ష్యం నన్ను కెచ్చి నన్ను ముగిస్తాను. మరి నిక్ ఇంజరీ నిక్ ఇంజరీ మీరు మరి యూట్యూబ్ మీరు ఊడొచ్చు. ఓని గురించి మీకు తెలుసు. ఓని కైకిలా కాలుకిలా వాడు చాలా బాధపరచడం వస్తుండాలి. వాడు మరి ఆత్మహత్య తింగినన్నా మరి డొల్ల వాళ్ళని వాడు మరి ఆలోచిస్తూ మొత్తున్నాడు. వాడు బెస్గత్కు మరి యోవాను కుశల కబురు 9వ అధ్యాయము ఇది చదువుతాడో దాటి మిందే కదా ఓ శిశుడు తలుపుతుంది. ఈయన పాపం వల్ల ఇలా పుడుతుండే ఇంజరు తలుపుతారు కదా అసలు యేసుప్రభుకి ఏతో ఈయన పాపమయ్యే కానీ మరి తల్లి మరి అయ్యలు వరుతుంతో పాపమయ్యే కానీ మరి యేసు మరి దేవుడి శక్తి ఈ నవ్వుటి ఊడనాకి ఈయన ఇలా పుడుతూ ఇంజరమంతే. ఈ నిక్ ఇందని ఆ మనిషికి మరి కై కాల్కిల్లా ఆ వచనం ఆ వాక్యం ఓండు సౌత్తపయ ఓండు దేవుడి పరి విశ్వాసం తాస్తో ఇదిగో దేవుడి శక్తి నా ఒకటే మరి దేవుడు కూడా మరి నా ఒకటి కూడా శక్తి తోపిసినాకి మీనో నన్ను కూడా దేవుడి దృష్టితే మరి వాడబరుతాను. మరి దేవుడు అని పుట్టిస్తుంది కూడా ఓరో మరి ఓరో ప్రాణాలకైతే బిందే ఇంజరో తెలుసుకుని వాడు దేవుడి పర మంచి విశ్వాసం తాస్తే ఇంజే ఊడుకు మరి చాలామందికి మంచి కౌన్సిలింగ్ ఇస్తున్నాం. వారు పాస్టర్గా మీనో చాలా ప్రసంగంగా ఉంటాం మనం వాడిని కాల్కిల్లా కైకిల్లా కానీ వాడు అందరికి వాడు మంచి కౌన్సిలింగ్ ఇస్తున్నాం. వాడు మంచి పాస్టర్గా మీనో వాడికి పెళ్ళి వస్తే వాని పెళ్ళి కూడా వస్తే కూడా దేవుడు పెంచే గొప్ప కార్యం జరుగుతుంది. మనడు మనడు దేవుడిని మనం నమ్ముకు మన ఆత్మీయ గుడ్డితనం మన ఒలిది మన గుడ్డితనం మొత్తం దిగుతానమాట. అసలు దేవుడు మనం బాగా దిగుతాం. మరి దేవుడు ఈ మాట దీవిస్తూ నన్ను చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీకు వందనాకు వచ్చినాను దేవా. ఈ వాక్యం ఎత్తనా నీవు నాకు సాయం తుంకుతుంది దేవా వందనాకు దేవా. పుట్టుగుడ్డువాడిని నేను బాగా తుంకుతుంది ఎస్ఐ నీకు వందనాకు ఓండు మరి బాగా తుంకుతావయ్యా. మరి యేసు క్రీస్తు దేవుడిని మనం తెలుసుకుంటావు దేవా. నీ por నమ్మకంతో వస్తావు నీ నమ్ముతావు బెచ్చ గొప్ప మరి ధన్యత దేవా. నువ్వు గొప్ప గారం తుంకుతేనే దేవా వాళ్ళకే ఓండు కూడా నమ్ముతావు దేవా. నేను నీకు వందనాకు దేవా. ఒకవేళ బిడ్డన ఆత్మీయ గుడితనంగా నేను కూడా మత్తుకునైనా కొన్ని మార్సా మరి యేసు ప్రభు బేండు ఇంజరు తెలుసుకున్నాక సాయంత్రంగా దేవా. ఈ వాక్యం క్యాన్సర్ అందరూ నేను దీవిస్తా దేవా. మరి వాక్యతనానికి నాకు ఇంత అవకాశం బట్టి నీకు వందనకి వచ్చినాను. ఈ వెండ్లరి ద్వారా మరి అనేక మంది రచన పొందడానికి సాయంత్రం జరి ప్రార్థన వేసిపోతున్నాను దేవా. ఆమేన్. మరి మీ అందరికి వందనాకు ఇచ్చే ఊరితో మీ అందరికి వందనాకు. మరి దేవుడు మేము దీవిస్తాం.